한 방울 두 방울 촉촉히 내려와 날 적시는 너의 사랑 Pouring rain, like pouring rain 너의 사랑이 나를 깨어나게 해 세상 모든 것이 다시 태어나 I love you and I need you Like pouring rain 언제부터였을까 아마 처음부터였던 것 같아 생각해볼수록 참 고마운 이유 너를 사랑하게 된 그 이유 다른 부상은 없고 발목도 며칠 쉬면 금방 괜찮아질 거래 다행이네요 넌 쪼금 좋아하고 윤주는 많이 좋아하고 그런 거 아니야 사람 바보 취급 그만해요 더 이상 착각하고 싶지도 않고 바보 되고 싶지도 않아요 공화정 사원관님 거 잘하세요? 얼마나 걱정했는데요 어디 다쳤어요 발목 괜찮아 그 제가요 피해보상 다 되는 거니까 이거 제가 책임지고 다 할게요 걱정하지 마시고요 이번 기회 종합검진까지 다 받으면서 푹 쉬세요 어제 떨려가지고 잠을 못 잤어요 진짜 조심조심조심조심 들어가세요 들어가세요 아 참 중점을 쏘는 사람이네 어제 3강이 없어졌다가 그렇게 난리쳤었거든요 아 근데 오늘 왜 또 쌩 찬바람이네 들어가자 아 진짜 내 생일이 아닌데 내 생일이다 내 생일 그랬나 생일 축하합니다 생일 축하합니다 사랑하는 현상이 생일 축하합니다 축하합니다 감사합니다 짠 선물 난 다음에 줄게 비싼 걸로 진심이냐? 내 돈 주고 사면 아깝잖아 정말이야? 아, 고모가 딴 생각하는 것 같으니까 형은 좀 막아줘 무슨 얘기야? 아니 나보고 회사 들어가서 일하래 아까 밥 먹으러 갔다 그 소리 듣고 바로 도망 나왔어 예술한답시고 놀고 먹을 줄은 알았지만 이렇게 대놓고 놀고 먹을 줄은 몰랐다 너무 그러지마 너 언젠가 나중에 후회할 날 온다? 얼른 왔으면 그러게 왜? 좋아서 좋은 날이잖아 존스럽게 넌 이렇게 재미없는 남자 어디가 좋냐? 그러게 아, 우리 짠 하자 해드릴죽 좋은 날이 되어있다 끝 나랑